자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제10장. 봄비가 올 때 여호와 곧 구름을 일게 하시는 여호와께 비를 구하라. 무리에게 소낙비를 내려서 밭의 채소를 각 사람에게 주시리라. 드라빔들은 허탄한 것을 말하며 복술자는 진실하지 않은 것을 보고 거짓 꿈을 말한즉 그 위로가 헛되므로 백성들이 양같이 유리하며 목자가 없으므로 곤고를 당하나니 내가 목자들에게 노를 바라며 내가 순념수들을 벌하리라. 만군의 여호와가 그 무리 곧 유다 족속을 돌보아 그들을 전쟁에 준마와 함께 하리니 모퉁이 돌이 그에게서 말뚝이 그에게서 싸우는 활이 그에게서 권세 잡은 자가 다 일제히 그에게서 나와서 싸울 때에 용사같이 거리의 진흙 중에 원수를 밟을 것이라. 여호와가 그들과 함께한즉 그들이 싸워 말탄 자들을 부끄럽게 하리라. 내가 유다 족속을 견고하게 하며 요셉 족속을 구원할지라. 내가 그들을 궁일이 여김으로 그들이 돌아오게 하리니 그들은 내가 내버린 일이 없었음같이 되리라. 나는 그들의 하나님 여호와라. 내가 그들에게 들으리라. 에브라임이 용사 같아서 포도주를 마심같이 마음이 즐거울 것이요 그들의 자손은 보고 기뻐하며 여호와로 말미암아 마음에 즐거워하리라. 내가 그들을 향하여 휘파람을 불어 그들을 모을 것은 내가 그들을 구속하였습니다. 그들이 전에 번성하던 것 같이 번성하리라. 내가 그들을 여러 백성들 가운데 흩으려니와 그들이 먼 곳에서 나를 기억하고 그들이 살아서 그들의 자녀들과 함께 돌아올지라. 내가 그들을 애굽 땅에서 돌아오게 하며 그들을 앗술에서부터 모으며 길앗 땅과 레바논으로 그들을 이끌어가리니 그들이 거할 곳이 부족하리라. 내가 그들이 고난의 바다를 지나갈 때 바다 물결을 치리니 나일의 깊은 곳이 다 마르겠고 앗술의 교만이 낮아지겠고 애굽의 규가 없어지리라. 내가 그들로 나 여호와를 의지하여 견고하게 하리니 그들이 내 이름으로 행하리라. 나 여호와의 말입니다. 샬롬, 자카르타 연합의 아름다운 아침입니다. 스가랴 10장 말씀 함께 나누도록 하겠습니다. 고대 농경 시대에는 비가 곧 그 나라의 흥망성쇠를 좌우하는 너무나 중요한 요건이었습니다. 성경에서도 이스라엘 백성들을 향한 하나님의 사랑을 표현할 때에 이른 비와 늦은 비 이런 표현들이 등장하죠. 동시에 당시의 우상 숭배의 대표적인 우상들이 있습니다. 바알과 아세라 신이 있는데요. 이 바알과 아세라는 한 세트입니다. 땅과 그리고 비를 주관하는 신인데요. 이 두 신을 통하여서 그들은 풍요를 바랬던 것이죠. 결국은 비를 주관하는 자가 곧 그 땅의 실제적인 힘과 권력을 가지고 있다는 것을 보여주곤 합니다. 오늘 1절 말씀에서 봄비가 올 때에 여호와 곧 구름을 일게 하시는 여호와께 비를 구하라고 말하고 있습니다. 그러니까 알고 있는 것이죠. 하나님이 모든 것의 근원이시고 힘이시다는 것을 표현한 것이 구름을 일게 하시는 분께 비를 구하라고 말한 것입니다. 그런데도 불구하고 사람들이 무엇을 구합니까? 2절 드라빔 우상입니다. 작은 우상인데 드라빔들은 허탄한 것을 말하며 복술자는 진실하지 않은 것을 보고 거짓 꿈을 말한즉 그 위로가 헛됨으로 라고 이야기합니다. 그 하나님, 비를 주관하시고 생명을 주관하시는 그 하나님이 있음에도 불구하고 사람들이 무엇을 자꾸 찾고자 합니까? 드라빔에게 가서
그리고 점치는 사람들에게 가서 자신들의 삶을, 자신들의 생명을 맡기더라는 겁니다. 그것을 허탄한 일이다, 거짓된 일이다, 진실하지 않은 것이다 라고 이야기하고 있습니다. 이 시대에도 하나님께서는 자신의 주권을 이 땅 가운데에 자연을 통하여서도 보여주시고 이제는 우리가 가지고 있는 성경을 통하여서도 보여주고 계십니다. 그런데도 우리가 헛된 것에 마음을 빼앗겨 하나님의 뜻과 하나님의 사랑을 깨닫지 못한다면 이것만큼 어리석은 일이 어디 있겠습니까? 이것만큼 헛된 인생이 어디 있겠습니까? 근데 그렇게 하는 사람들의 특징이 있습니다. 2절 마지막에 보실까요? 백성들이 양같이 유리하며 목자가 없으므로 곤고를 당한다라고 말하고 있습니다. 목자가 없어서 이리저리 헤매이는 모습. 그래서 저곳에 분명히 생명이 있고 하나님의 말씀이 있음에도 불구하고 하나님께 가지 못하는 이들의 모습을 목자 없는 양이라고 표현하고 있습니다. 하나님께서 우리의 삶의 목자 되어 주십니다. 우리 삶을 인도하십니다. 하나님이 없는 인생, 공고한 인생, 헛된 인생을 되지 않게 하기 위하여서 우리의 삶을 언제나 붙잡고 가고 계십니다. 그 인생의 삶을 한번 볼까요? 8절 말씀, 7절과 8절 말씀에 에브라임이 용사 같아서 포도주를 마신 같이 마음이 즐거울 것이요 그들의 자손은 보고 기뻐하며 여호와로 말미암아 마음에 즐거워하리라. 그들이 전에 번성하던 것 같이 번성하리라. 하나님의 인도하심을 받는 인생은 이런 인생입니다. 여호와를 기뻐하는 인생, 여호와 앞에서 번성을 누리는 인생입니다. 그런데 하나님이 없는 인생은요, 목자가 없는 인생 어찌했습니까? 유리하는 인생, 헛된 것을 쫓는 인생이었지요. 하나님께서 이것을 알고 계시기에 이렇게 말씀하십니다. 9절 중반부터 그들이 먼 곳에서 나를 기억하고 그들이 살아서 그들의 자녀들과 함께 돌아오게 될 것이다. 하나님의 인도하심을 받는 인생은 하나님의 자녀들은 주님으로부터 떨어져 있을지라도 주님의 인도하심으로 말미암아 다시 회복될 것을 말을 하고 11절 내가 그들이 고난의 바다를 지나갈 때에 바다 물결을 치리니 나일의 깊은 곳이 다 마르겠고 아수르의 교만이 낮아지겠다라고 말하고 있습니다. 고난의 바다를 지나갈 때에도 하나님이 그 물결을 잠잠케 하시겠다는 겁니다. 여러분, 우리는 어떤 인생을 소망해야 될까요? 목자 없이 이리저리 유리하면서 헛된 것을 쫓는 인생입니까? 아니면 그 고난의 바다에 있을지라도 주님으로부터 멀리 떨어져 있을지라도 하나님이 다시 회복시키시는 은혜를 누리는 인생이 되어야겠습니까? 답은 너무 뻔한 거 아니겠습니까? 그래서 12절이 말합니다. 내가 그들로 나 여호와를 의지하여 견고하게 하리니 라고 말하고 있습니다. 오늘 이 하루 우리의 영원한 목자 되시는 그 하나님을 의지한 하루 되기를 소망합니다. 헛된 드라빔, 헛된 꿈을 좇는 것이 아니라 말씀을 좇고 하나님의 성령의 음성을 쫓아 우리의 인도자 되신 주님과 함께 살아가는 오늘 이 하루 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 우리의 삶의 영원한 인도자가 되어주시는 주님, 허탄한 우상과 거짓 꿈을 따르는 인생이 되지 않게 하시니 감사합니다. 주님과 멀리 있을 때에도 회복하시는 분이 하나님이시고 고난의 바다를 지날 때에도 지키시는 분이 주님이심을 믿습니다. 오늘 이 하루도 주님을 의지하며 살아가게 해주세요. 예수님의 이름으로 기도합니다. 아멘.